డాక్టర్ గారు, నాకు గురక సమస్య ఉంది. ఇది రాత్రిలో మా ఫ్యామిలీ మెంబర్స్ ను బాగా ఇబ్బంది పెడుతుంది. ఇలా 1 సంవత్సరం నుంచి జరుగుతుంది. దీనికి ఏమైనా చికిత్స ఉంటుందా తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. చాలా మంది ఈ గురకతో ఇబ్బంది పడుతూ ఉన్నారండి. మనం కానీ చూస్తే ఆల్మోస్ట్ 10-15% ఆఫ్ ది పాపులేషన్కి గురక సంబంధించిన ప్రాబ్లం ఉంటుందన్నమాట. ఈ గురక అనేది నార్మల్ గాను మనకి నోస్ బ్లాక్ అయినప్పుడు కానివ్వండి, లేదంటే ఏదన్నా వాతావరణంలో మార్పులు వచ్చినప్పుడు కానివ్వండి, చల్లటి వస్తువులు తిన్నప్పుడు తాగినప్పుడు కావచ్చు, చల్లటి గాలికి ఎక్స్పోజ్ అయినప్పుడు, జలుబు చేసినప్పుడు చాలా మందికి జరుగుతుంటుంది. అలా కాకుండా సంవత్సరం మొత్తం రోజు కానీ స్నోరింగ్ వస్తూ ఉందంటే మాత్రం మీరు ఈ స్నోరింగ్ విషయం గురించి కొద్దిగా తీవ్రంగా ఆలోచించాల్సి ఉంటుంది. మొదటిది ఏంటంటే ఊబకాయంతో బాధపడుతున్నారా లేదా అనేది ఒకటి చూసుకోవాలి. రెండోది వచ్చేసి ఈ ముక్కు ఏమన్నా వంకరగా ఉందా, లోపల ఆ కండ ఏమన్నా టర్బినేట్స్ అంటాం అవి ఏమన్నా పెరుగున్నాయా, గొంతులో టాన్సిల్స్ లాంటివి ఏమన్నా ఉబ్బున్నాయా, కొండ నాలుక ఏమన్నా సైజు పెద్దదిగా ఉందా, నాలుక వెనక భాగంలో ఏమన్నా లావుగా ఉందా, డబుల్ చిన్ ఉందా, లేదా ఈ జా ఏదైతే ఉందో అది చాలా చిన్నదిగా ఉందా, ఇవన్నీ గురక రావడానికి అనటామికల్ కారణాలు అనమాట. అటువంటివి ఏమన్నా ఉన్నాయో ఒకసారి చూసుకోవాలి. అలానే చాలా మందికి థైరాయిడ్కి సంబంధించిన ప్రాబ్లమ్స్ ఉన్న వారిలో కూడా ఈ మనం గురకను చూస్తూ ఉంటాం. సో వీటినన్నింటిని మనం ఐడెంటిఫై చేసుకొని మనకి దేని వల్ల గురక వస్తుందని చూసుకోవాలి. ఈ గురక అక్కడి వరకే ఆగిపోయిందా, లేదంటే నిద్రలో వేరే శ్వాసకు సంబంధించిన ఏమైనా ఇబ్బందులు ఎదురవుతున్నాయి అనేది కూడా మనం ముఖ్యంగా గమనించుకోవాలన్నమాట. ఈ ప్రాబ్లమ్స్ గురక పెట్టే వాళ్ళకంటే కూడా వాళ్ళ పక్కన స్పౌస్ ఎవరైతే ఉంటారో వాళ్ళకి చాలా బాగా తెలుస్తుంటుంది అనమాట. ఎందుకంటే ఎక్కువ శాతం మందిలో గురక పెట్టేవాళ్ళు నైట్ నిద్రపోతూ ఉన్నప్పుడు సడన్గా శ్వాస ఆగిపోయి అన్నట్టుగా ఒక ఉలికిపాటు జరుగుతూ ఉంటుంది అనమాట. బాగా ఎక్కువ ఉలికిపాటు వస్తేనే ఆ గురక పెట్టే వ్యక్తికి తెలుస్తుంటుంది. కానీ పక్కన ఎవరైతే ఉంటారో వాళ్ళకి మాత్రం చాలా ఫ్రీక్వెంట్గా గమనిస్తూ ఉంటారు దాన్ని. ఒక్కొక్కసారి భయపడిపోయి తట్టి లేపుతారు అనమాట. అంటే ఆ టైంలో శ్వాస ఆగిపోయి ఉంటుంది. సో అటువంటి ఉన్నాయో లేదో చూసుకోవాలి. ఈ ప్రాబ్లము మార్నింగ్ కూడా కొంతమందికి ఎలా ఉంటుందంటే లేసాక ఫ్రెష్గా ఉండదు. ఒక 7-8 అవర్స్ నిద్రపోయినా కానీ మార్నింగ్ లేసాక ఇంకా మగతగా అనిపించడం, కూర్చొని నిద్రపోవడం, డ్రైవింగ్ చేస్తూ తూలడం, టీవీ చేస్తున్నప్పుడు కూడా నిద్ర వచ్చినట్టుగా అనిపించడం, తల బరువు, కొద్ది దూరం నడిచిన మెట్లెక్కిన ఆయాసం అనిపించడం, అంటే డైలీ యాక్టివిటీస్ని కూడా చాలా వరకు ఇబ్బంది చేస్తూ ఉంటాయి అన్నమాట. ఇటువంటి సిమ్టమ్స్ అటువంటి ఉన్నాయో లేదో చూసుకోవాలి. వీటిల్లో కానీ ఎక్కువ శాతం ఊబకాయంతో బాధపడుతూ ఉన్నాం, గురక వస్తూ ఉంది, శ్వాసలో ఆగిపోయినట్టుగా వస్తుంది, చోకింగ్ అవుతూ ఉంది, ఉదయం లేసాక యాక్టివ్గా ఫ్రెష్గా ఉండట్లేదు అనిపిస్తే మాత్రం అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అనే ఒక వ్యాధితో బాధపడుతూ ఉండొచ్చు అనమాట. దాన్ని మనం డయాగ్నోసిస్ చేయడానికి, సివియారిటీ ఎలా ఉందో చూసుకునే దానికి పాలిసోమ్నోగ్రఫీ, వాడుక భాషలో స్లీప్ స్టడీ అంటాం అనమాట, అది చేసుకోవాలి. నైట్ నిద్రపోయినప్పటి నుంచి మార్నింగ్ లేసినంత వరకు మనకి ఈసీజీకి ఎలా లీడ్స్ పెడతారో అలా కొన్ని తల దగ్గర, కొన్ని ముక్కు దగ్గర, కొన్ని వేలు దగ్గర పెడతారు. ఇది కంటిన్యూస్గా మనం నిద్ర ప్యాటర్న్ రికార్డ్ చేస్తూ ఉంటుంది. గురక ఎన్నిసార్లు పెట్టారు, ఆ పెట్టినప్పుడు గాలి ట్యూబ్ దగ్గరకు వచ్చిందా, పూర్తిగా మూసుకుపోయిందా, ఆక్సిజన్ లెవెల్స్ ఎంత తగ్గాయి, గుండె ఎలా కొట్టుకుంటుంది, లోపల మనకి స్లీప్ స్టేజెస్ ఎలా ఉన్నాయి, ఇవన్నీ రికార్డ్ అవుతాయి అన్నమాట. సో మార్నింగ్ లేసాక దాన్ని ఆ మెషిన్ మనం పక్కన పెట్టేస్తే దాని రికార్డింగ్ని పూర్తిగా ఎవాల్యుయేట్ చేసినప్పుడు ప్రాబ్లం ఉందా లేదా, మైల్డ్గా ఉందా, మోడరేట్గా ఉందా, సివియర్గా ఉందా అనే దాన్ని బట్టి ట్రీట్మెంట్ ఏమి ఇవ్వాలనేది చూడవలసి ఉంటుంది. కొంతమందికి మాత్రం ఏ రకమైన ఇబ్బందులు లేకుండా ఓన్లీ ఈ అబ్స్ట్రక్షన్ ఉండేవాళ్ళు సర్జరీ చేసుకుంటే చాలా మందికి క్లియర్ అయిపోద్ది. కొంతమందిలో మాత్రం సైనస్తో బాధపడుతుండే వాళ్ళలో కూడా ఇటువంటి ప్రాబ్లం ఉంటుంది. ఆ సైనస్ని క్లియర్ చేసుకుంటే కూడా ప్రాబ్లం తగ్గిపోతుంది. స్మోకింగ్ ఎవరైతే చేస్తూ ఉన్నారో, ఆల్కహాల్ ఎవరికైతే అలవాటు ఉందో, నిద్ర టాబ్లెట్స్ ఎవరైతే ఎక్కువ వాడుతున్నారో వాళ్ళలో మిగతా వాళ్ళతో కంపేర్ చేస్తే ఇంకా ఎక్కువ గురక వచ్చే ఛాన్స్ ఉంటుంది. సో అటువంటివన్నిటిని ఆపేసుకోవడం ఉత్తమం. ఒకసారి పాలిసోమ్నోగ్రఫీ చేసుకుంటే మీ ప్రాబ్లం స్లీప్ యాప్నియా ఉందా లేదా, లేదంటే ఇది మామూలుగా వచ్చిన గురకను అనేది తెలిసిపోద్ది. దానికి అనుగుణంగా మనం ట్రీట్మెంట్ చేసుకోవచ్చు.